అత్తవారమంతగిన దేవుడు మేమిని నానిని మనందరిని కూడా కాపాడి దేవుడు సహాయం తుంగురే మన నడిపిస్తా. దేవుడికి నిండు మనసుతోటి వందనకెత్తకడా దేవుడికి మహిమ వాదవలే. హల్లెలూయా. మరి నేను నన్ను పేస్తత్త కబురు బాతతో క్యాన్స్కటు దినవృత్తాంతాల గ్రంథం ఇందని పుస్తకతే దినవృత్తాంత ఇందని పుస్తకతే 12వ అధ్యాయతే మున్నేటి వచ్చిన తిన్న నన్ను చదివితాను క్యాన్జటి. దావీదు కీషు కుమారుడైన సౌలునకు భయపడి ఇంకనూ దాగియుండగా సౌలు బంధువులకు బెన్యామీనీయుల్లో పరాక్రమశాలులు కొందరు దావీదునకు యుద్ధ సహాయం చేయుటకై అతని యొద్దకు సిక్లగునకు వచ్చిరి. వీలు కాండ్రై కుడి ఎడమ చేతులతో వడిసెల చేత రాళ్ళు రువ్వుటకును వింటి చేత అంబులు విసురుటకును సమర్థులైన వారు. మనడు నాడు క్యాన్జని దేవుటే కబురితే దేవుడు దావీదింకి సాయం తుంక్తా ఆ గొప్ప విధానతిని మనడు క్యాన్జనడు దావీదింకి బేల దేవుడు దావీదు కృంగి అంజి మత్తస్కే బేల సాయం తుంక్తుండో ఇత్త దాని శాంక మనడు క్యాన్జర్ మినడు బెచ్చుకో సరంగు మనడు కృంగి అంజి కుద్ది మత్తస్కే దేవుటి మాట మనడు ఓని పిల్లనీరడు గనక ఓని మాట మనకి గుర్తువాసరం అంతే నడిపిస్త మనకి ధైర్యంకి అక్షరం అంతే. ఇక మనడు ఊడుకు దావీదు సౌలింకి వెరిసి ఓడు అణికి మినంజరు మిందే గాని సౌలింకి దావీదు వెరతని మనుసుండయ్యో బారిత్కు దావీదు సౌలు బెచ్చుకో సరంగు దావీదిని ఆ సావు దెంగటంతకి వెంబడి అర్థస్కే ఓనిని గెరమనస్కే దావీదు ఓని గొడ్డ తిని ఆ కత్తిరిసి ఓని అగడి కంచి ఓని దగ్గర కంచి ఓని గొడ్డ తిని కత్తిరిసి పేసోసి సౌలింకి కబుర్రు రోత్తాటు మనడికేంచుతాడు. అచ్చో ధైర్యం మందని దావీదు సౌలింకి వెర్తాటు మనడికి ఊడితాడు కానీ సౌలింకి వెర్తటంకిల్లో దేవుడికి దావీదు వెర్తను మనసుగా మినో అందుసంకే సౌలింక్ అయ్యో ఇది మనుషుడికి ఇంకి మందన భయం అయ్యో దావీదిని లోపలి మందన భయం. దేవుడికి దావీదు దేవుడు సౌలిని అభిషేకిస్తో గనక ఓని లోపల మందన అభిషేకత్కి దావీదు వెర్తాటుగా మనడు ఊడితాడు. అతుకు ఇగ్గా దావీదు ఇంకగిన రాజుగా అభిషేకించిల్లోరు రాజుగా ఓండు ఆ సింహాసనతే కుద్దిల్లోండు బెస్కత్కు ఆ ఇగ్గా ఆ సౌలు ఓని పరోడికి వాసురు మత్తస్కే దావీదు ఆ అణక్తాటుగా మనడు ఊడితాడు. భారీ ఇత్కు బెగ్గ కోపం వాసి మనుషుడికి నేరడు కదా బెగ్గత్కు కోపం వాసి ఒకవేళ సౌలిని పరోడికి నన్ను దేయితను పోను భారత్కు సౌలు దేవుడు అభిషేకిస్తా మనసు అందుసంకే కెచ్చినో కదా ఓడు బెస్కత్కు అణికి మత్తుండు ఓనికి సాయం తుంగటంతకి దేవుడు అద్భుతముగా మనుషురికి రోత్తాటుగా మనడు ఊడితాడు. ఓని అణికి మందని మనిషికి సాయం తుంగటంతకి బెచ్చో గొప్ప మనుషులకు వత్తాటుగా ఊడితాడు. దానికి కారణం బాతదిత్కు దావీదిన్లో అణికి మందని దావీదిన్లో ఓడత బలము మనుషురికి బలమయ్యో ఆ మనుషులకు సాయం తుంగటంకి వాదటంకి కారణం బాతదిత్కు దావీదినిలో అంతకన్నా బలమైన మనసు మినో ఓనిని బలమైన దేవుడి శక్తి మిందే దేవుడి అభిషేకం మిందే దానిని రాజుగా అభిషేక కన్నా మున్నే దావీదినిలో ఓని అభిషేకతిని దేవుడి అభిషేకతిని ఆ మనుషులు ఓడుతారు. అందుకనే ఓరు దావీదింకి సాయం తుంగటం శాంక వత్తాటు మనడు ఊడితాడు. ఓరల్లే దావీదు నన్న బాత తుంగగలిగితనించరు బెస్కత్కు అణికి మినుడు వత్తూరు బెలంటోరు ఊడనిరే ఆ మున్నే తినగైదే అలాగే ఆ కుడి ఎడమ రెండు కైక్కినిగిన ఆ రొడగైదే తినగైదే రెండు కైక్కినిగిన ఆ యుద్ధం తుంగగలుగుతా మనుషురు కల్లే రాయికు విసరగలుగుతా మనుషురు కల్లే ఒడిశా విసరగలుగుతా మనుషురు కల్లే చాలా యుద్ధం తుంగటంతకి దావీదింకి సాయం తుంగటంతకి
ఆ మనుషులకు వత్తాటు మనడు ఊడితాడు. అలాగే దావీదు ಬೇನೆ ಸ್ಥಿತಿ ಮಿನೋ ಯುದ್ಧಂ ತುಂಗಟಂಕಿ ಸಿದ್ಧಂಗ ಮಿನೋಡ ಇಲ್ಲೋ ಗದಾ ಓಂಡು ಬೆಚ್ಚೋ ಕೃಂಗಿ ಅತ್ತ ಸ್ಥಿತಿ ಮಿನೋಡು అతకన్నా ఓనికి సాయం తుంగటానికి ఆ మనుషులకు బేలా వత్తరు ఇంజరు మన డూడుకు దావీదినులో బెస్కత్కు సౌలినగ్గా దావీదు ఆ ఈటే ఇత్తది వాయించటానికి కుదర్తుండో వత్తుండో వాసనుడు అస్కే దావీదినులో మందని దేవుడి అద్భుతంగా మందని శక్తి తిని ఓడుతారు ఇజ్రాయేల్ మనుషులకు అతుకు మనడిగా అలాగే చిన్న పేకనస్కే దావీదు గొలియాతిని సావదంతస్కిగిన దేవుడి శక్తి తిని ఆ మనుషులకు ఆ రాజ్యత మత మనుషులకు ఓడుతారు. అందుసంఖ్య ఇంజೆ దావీదు అణికి మత కన్నా నీలో మందని దేవుడు నీకు సాయం తుంగగలుగుత దేవుడు అందుసంಖ್ಯೆ ನಿಮ್ಮ ಭಾರ್ಯ ಅಣಿಕಿ ಮಿನಿನಿ ಇಂಚ್ಕೆಚ್ಚಿ ಓರು ದಾವೀದಿನಗ ವಾಸ್ತಿರ್ತಾಡು మన డూడితాడు ఓడటి బెచ్చుకో సరంగు మనంకి బేకెడ్ నుండి బేలా సాయం వేతించరు అనుకుంటారు మంతాడు. కానీ దేవుటాకి గనక ఊడుకు దేవుడే సహాయం బేలామంతో మన డోడగలిగితాడు. మనడు ఊహించో మనుషులకు మనకి సాయం తుంకు నిజంగా ఆశ్చర్యంగా మంత కదా. మనడు ఇంకా నా నిన్ను పట్టించుకున్నారు మా బంధువర్గకు ఇల్లుపోతే నా స్నేహితురుకు ఓరి స్థాయికి దగ్గతోని అయ్యో లేకపోతే ఓరి స్థితికి సరపర్తోరి ఓనిన అయ్యో మరి నా కుటుంబము బెగ్గో మందని కుటుంబం కదా ఇంజరే అనుకుండని ఆ స్థితితే ఓరే వాసి సాయం తుంకు బెచ్చో అది బెస్కే మరింగి అన్నాడు కదా. ఇక మనడు ఊడుకు బేనాత్కు సావదెంగవలు ఇంజరే అనుకొడుచున్నారు. సౌలిని కుటుంబతే కొంతమంది సౌలిని బంధువులకేనల్లే సౌలిని బంధువుకే ఓనికి దావీదికి సాయం తుంగటానికి వత్తాటు మన డూడితాడు. సౌలు బోనో దావీదిని సావదెంగటానికి సిద్ధమత్తో ఓని బంధువులకు మాత్రము దావీదికి సాయం తుంగటానికి సిద్ధమత్తరు. బెలంటోరు వత్తరితుకు ఆ రెండు కైకినిగిన యుద్ధం తుంగి విజయతిని గెలిపించటానికి దావీదిని గెలిపించటానికి సిద్ధమాసి వత్తరు. అచ్చు గొప్ప శక్తి గలుగుత మనుషులకు దావీదినగ వత్తాటు మనడు ఊడితాడు. అలాగే మనడు ఇంకా మనడు 8వ వచనతే 12వ అధ్యాయం 8వ వచనతే ఉడుకు కూడా దేవుడు అగ దావీదికి బెచ్చో సహాయం తుంగుతాడు మనడు ఊడితాడు. ఊడటి మరియు గాదీయులలో పరాక్రమశాలులు కొందరు అరణ్యమందు దాగియున్న దావీదునొద్ద చేరిరి. వీరు డాలునో ఈటెను వాడుక చేయగల యుద్ధ ప్రావీణులు, సింహము ముఖము వంటి ముఖములు గలవారు, కొండల్లో నుండు జింకలంతా పాద వేగము గలవారు. దావీదికి మరి బలమంతా ఆ అచ్చు బలం నాయక మిందే ఇంజరే బెగు కృంగి అంజి కుద్ది ఆలోచించని మనుషుకి సాయం తుంగటానికి ఇచ్చు బలమైన మనుషులకు ఓనగ వాదటానికి కారణం దావీదినిలో అంతకన్నా బలమైన వాడు మీనో చిన్న స్కెడ్ నుండి దావీదికి మందని బలము దేవుడే. ఆ బలతిని మనుషులు కోడుతారు. సౌలినగ ఆ బలం ఇల్లే అందుసంఖ్యే సౌలినగర్ నుంచి బంధువులకు వత్తరు సాయం తుంగటానికి బెచ్చో యుద్ధతే ప్రావీణ్యం గలిగి యుద్ధం తుంగన మనుషులకు అనగ వత్తరు. అలాగే ఇక గాదీలకి నుండిగిన మనుషులకు వత్తరు. బేలంటోరల్లే సింహతే ముఖం బేలమంతో అలాంటి మనుషులకు వత్తరల్లే. అలాగే ఆ కొండని అడితే జింక దాటి బెచ్చో వేగంగా ఆ మిర్రరే యుద్ధం తుంగని మనుషులకు ఉనికి సాయం తుంగడానికి వత్తరల్లే. ఇదంతా బేలా సాధ్యమితుకు ఆ మనుషులకు దావీదినులో అణికి మందని దావీదికి భారీ సాయం తుంగటానికి వత్తరెత్తుకు ఓని లోపల మందని దేవుటిని ఓరు వత్తరు. అందుకని గెచ్చిన కదా ఓడటి 18వ వచన తిని మనడు ఉడుకు 18వ వచన తిని గనక మనడు చదువుకు దేవుడికి వచ్చిన అగ్గ మనకి ఆ వేడ ఉంది కదా ఓరు దేవుడి శక్తి తిని దేవుడోనికి సాయం తుంగని విధాన తిని ఓరికి వచ్చినారు. అప్పుడు 30 మందికి అధిపతి అయిన అమాషై ఆత్మవశుడై దావీదు మేము నీ వారము యెషయా కుమారుడా మేము నీ పక్షమున ఉన్నాము నీకు సమాధానము కలుగునుగాక నీ సహకారులను సమాధానము కలుగునుగాక నీ దేవుడే
నీకు సహాయము చేయునని పలకగా దావీదు వారిని చేర్చుకొని వారిని తన దండునకు అధిపతులుగా చేసెను. ஒரு బాత ఓడుతరలే దావీదినులో, నీ దేవుడే నీకు సహాయము తుంగితోండు. ఆ యుద్ధము తుంగని మనుషురికిలో 10 మందిలో మందని ఆ అధిపతి అత్త మనసు దావీదినితోటి తిరిగినో, దేవుడి ఆత్మ చేత నింపి తిరిగినోడు. దావీదు, నీకు మాకు దేవుడే సమాధానతి నీతో, నీ దేవుడే నీకు సహాయం తుంగితోడు. ఆ సహాయతిని కోరి మమ్మ వత్తము, మా బలతిని ఊడి అయ్యో మమ్మ బెచ్చో యుద్ధం తుంగగలుగుత బలమత్త మనుషురికి నేరమే. బెచ్చో యుద్ధతే మమ్మ బెచ్చో శక్తి గలుగుత మనుషురికి నేరమే. కానీ మా శక్తి తిని ఊడయ్యో మమ్మ వత్తము సుమా, నీ లోపల మందని నీ దేవుటే సహాయతిని మమ్మ కోరి ఊడి వత్తము, నీకు నీ దేవుడు సహాయం తుంగితో. ఆ రోజు ఆ ఫిలిస్తీన్కి నుండి వత్త గులియాతిని సావుదెంగటంతకి అచ్చో దేశం మమ్మ యుద్ధం తుంగాల మింజరు పెరికిడికి అడుగు వాడతస్కే చిన్న పేకలత్త దావీదు మున్నెడికి అడుగు వాటి ఓనిని గెలసటంతకి కారణమత్త దేవుటిని ఆ మనుషులకు ఓడరు వత్తరు. అందుకనే దావీదింగి సాయం తుంగటంతకి వత్తరు. అందుకేనేనల్లే దావీదు ఒర్రొండుగా, నన్ను ఒర్రనే కదా, నాకు నా యొక్క సైన్య బలం ఇల్లే కదా, నన్ను ఒరనే నెత్తను కదా, ఈ సౌలింకి సైన్య బలం మిందే కదా, అన్ని బలమేనా కదా, సౌలు రాజునిగా మినో కదా, నన్ను సామాన్యమత్త మనుషునిగా మినను కదా, నాకు బేనో సాయం తుంగితో నా దేవుడు తప్ప నాకు బేనో సాయం తుంగాలో కదా. ఇంజోరే దావీదు దేవుటాకే ఓడోరే దేవుటగ్గి కుది ప్రార్థన తుంగని మనుషునుగా మనకి వేడనుడు. అందుసంకే దావీదు ఒర్రుండే ఆ రోజు నెత్తుడు. దావీదింగి సాయం తుంగటంతకి మనడు ఇడుపొడికి వాసి చదువురు మతుకు 1000 మంది 100 మంది 1,00,000 మంది ఓనగ వాసి సాయం తుంగటంతకి నెత్తరు. దావీదు బేని స్థితి మినోడు, అణికి మినోడు. కానీ ఓనికి సాయం తుంగటంతకి మనడు ఇడుపొడికి వత్తుకు అచ్చో సైన్య బలం బెగడు నుంచి వత్తెత్తుకు దావీదింకి దేవుడు తోడాసి మందని విధాన తిని దావీదింకి దేవుడు సహాయం తుంగితో ఇత్త ఆ గొప్ప ఆ సహాయతిని మనుషులకు ఊడి దావీదిని లోపల మందని దేవుడి శక్తి మందని బలతిని ఊడి దావీదింకి సాయం తుంగటం వత్తరు. దావీదింకి అయ్యో దావీదిని లోపల మందని దేవుటే శక్తి తిని అలకే దావీదింకి తోడాసి మందని దేవుటిని ఊడి వత్తరు. అందుసేంకి సౌలుగిన వ్యర్థాటు మన ఊడితాడు కదా. దావీదింకి దేవుడు తోడాసి మందట మూడి సౌలు బెచ్చో గజగజ వణికత్తాడు మనడు ఊడితాడు, వ్యర్థాటు మనడు ఊడితాడు. దానిని ఆ రాజ్యత మందని మనుషులు కూడరు వత్తరు, సైన్యం ఓడరు వత్తరు, సామాన్యమత్త మనుషులు కూడరు వత్తరు. మరి మాటకి అంజని నీ లోపల మందని దేవుడు అచ్చో శక్తి కలుగుతో నించరే, నీ బంధువురు కూడవలే, నీ లోత్తూరు ఓడవలే, మీ నాటినోరు ఓడవలే, నీకు సాయం తుంగటంతకి దేవుడు బెచ్చోమంతిని ఏర్పాటు తుంగితోండు. అందుసేంకే ఊడటి 22 వచ్చిన తిని మన చదువుకు 12 అధ్యాయతే దావీది దండు దేవుని సైన్యము వలె మహాసైన్యమగునట్లు ప్రతి దినమున అతనికి సహాయం చేయువారు అతని యొద్దకు వచ్చుచుండిరి. దావీదిని సైన్యం వల్లే అగ్గా ఒక గొప్ప మాట తిని ఆ వాడతాటుగా మనడు చదివితాడోడటి. దావీదు ఒర్రండే అనికి మీనో, కానీ దావీదింకి సాయం తుంగటానికి బెస్కత్కు సౌలిని బంధువురుకు వత్తరు. ఆ తర్వాత ఇంక కొంతమంది వత్తరు, ఆ తర్వాత ఇంకా కొంతమంది వత్తరు. ఇలా అందరిగిన దావీదింకి సాయం తుంగటానికి యుద్ధతే దేశతిని ఆ జనతిని మరి సౌలు పరిపాలిసని ఆ దుర్భరమత్త ఆ స్థితి నుండి విడిపించటానికి సాయం తుంగటానికి మనుషులకు వత్తరు. అది రోజుగినల్లే సైన్యము బెలాపెరసందిత్కు దేవుటే మహాసైన్యముగా దేవుటి మాట తిని అగ్గు పోల్స్తరోడటి బెచ్చో అద్భుతముగా దేవుడోనికి తోడాసి మినోయించారు మన రూడితాడు. అందుకని అగ్గకెచ్చినావు కదా, దేవుని సైన్యము వలె మహాసైన్యమగునట్లు ప్రతి దినము అతనికి సహాయం చేయువారు అతని యొద్దకు వచ్చుచుండిరి. దేవుటే సైన్యముగా
ದಾವೀದಿನ ಸೈನ್ಯ ಮಾರ್ತೆ ಇದು ಈ ಸೈನ್ಯము దేశ ఆ రాజ్యత మందని జనతకి శాంతి తినేదటందుకి సమాధాన తినేదటానికి దేవుటి విజయ తినేదటానికి ఈ సైన్యము ఓనికి సహాయం తుంగటానికి పెరసరు వత్తాటగా ఊడితాడు. వర్రోగా మత్త దావీదు 1,00,000 మంది సైన్యముగా దేవుటి మహాసైన్యం మనుషులకింతోటే ఇల్లుకుపోతే గొప్ప సైన్యం ఇంజరగా ఓడటానికి వెళ్ళాలి మనడు. దేవుడికి వెచ్చ సైన్యం అంతే. దేవుడు బాధానత్కన్న ఈ లోకత సైన్యం తన బలముగా మార్చుకొని ఓడు సైన్యముగా మలచగలుగుత దేవుడు. ఓని సైన్యతకి ఓరో ఇచ్చ మంది ఇంజరే అగడవరికే ఇచ్చటి సంఖ్య ఇంజరు ఇల్లే కదా. ఓడు బెచ్చటత్కన్నా ఈ లోకతిని లోకం ఓనది గనక అలాగే దావీదింకి దేవుడు అచ్చగా సాయం తుంగటానికి కారణం దావీదు బెస్కిడికి దేవుటాకి ಓಡೋ ನಡ್ತೊಂಡು దావీదల్లే 3 ಸರಂಗು ಪ್ರಾರ್ಥನೆ ತುಂಗನೋಡು 7 ಸರಂಗು ದೇವುಟಿನಿ ಸ್ತುತಿಸನೋಡು ಇವು ಬೆಸ್ಕಿಗೆನೋಡು ಮರಿಂಗಿ ದಾಯಿಲ್ಲೋಡು అందుసంకే దేవుటాకి ఓడన మనుషులకింకి దేవుడు ನಿಮ್ಮ ಬೇನೆ ಸ್ಥಿತಿ ಮತ್ಕನ್ನ దేవుటిని నమ్ముకునిజి బతకని నీకు ನಿಮ್ಮ బెలాంటి స్థితి మత్కన్న బెచ్చ కృంగి అంజి మత్కన్న నీకు సాయం తుంగటందుకి దేవుడు కొంతమంది మనుషులకిని సిద్ధపరుస్తుండు. మరి ఈ మాటకి అంజని మీరందరిగిన నమ్మటి దేవుడు మీ లోపల మందని మీరు ಬೇని దేవుటిని అతుకు నమ్ముకుట్టిరో బెచ్చ శక్తి గలగద దేవుటిని నమ్ముకుట్టిరో ఇవు మాట నుండి అయ్యో మన బతుకుకి నుండి మన చుట్టూ మందని మనుషులకు ఓడవలే అచ్చ సైన్య బలము దావీదికి సాయం తుంగటానికి వాదటానికి కారణం దావీదిని లోపలి సహాయం తుంగని దేవుటి నూడి ఆ రోజు అచ్చో బలమత్త మనుషుని సావదంగటానికి దేవుడు దావీదికి సాయం తుంగతో మాకు మా బల తిన్నమ్మి అయ్యో మమ్మ దాయనది దేవుడు బల తిన్నమ్మి అంజనం ఓ దేవుడు మాకు ఓనికి సాయం తుంగత సమర్థుడు. ఈ రోజు ఈ మాటకి అంజని నీకు నీ ఊరికి అందరికి గిన సాయం తుంగని సమర్థుడు. అందుసంకే మరి దేవుడి సహాయతిని కోరరే మున్నెడికి దక్కటు దేవుడి మాట అంతగిన మీ మనసుకిని తాసి మీరు గిన దేవుడి బలతిని దేవుడి శక్తి తిని దేవుడిలో మందని సహాయతిని కోరరే ఓని లోపల మందని అద్భుతంగా మనని నడిపిసని ఆ ఓని శక్తి తిని మన అందరిగిన దానిని ఓడవలే దేవుడు అందుకని గెచ్చనో ఆ శక్తి ఓని శక్తి తిని గ్రహించో మనుషులకి సేనము మనడు భక్తి తుంగటం వ్యర్థం ఇంజురికెచ్చును. ఓని పిల్లనగా మనడు మినడిత్కు ఓన్ లోపల మందని శక్తి తిని ఓన్లో మందని శక్తి తిని మనకి సర్వం దేవుడు ఎత్తుండు సమస్తం గినెత్తుండు దానిని పొందుకునిజి మనడు మున్నెడికి దాయన మనుషులకినిగా మంతకట మరి కణుకుపిమ్ముటు ప్రార్థన తుంగితను. ఏసయ్యా నీకు వందనకయ్యా ఈ ములిపే నీ మాటకి అంచరువత్త నీ పిల్లను పేసి మీకు వందనకు మరి అయ్యా ఇద్దో ప్రవ్వా మరి దావీది ఇంకా ఆ రోజు సాయం తుంగత దేవుటినయ్యా ఈరోజు నీ పిల్లంకి గిన నీ లోపలి నీ పిల్లల లోపల మందని దేవుడి శక్తి తిని మనుసురుకు ఊడి సాయం తుంగనాటుగా నిమ్మే సిద్ధపరస ఇంజొరే నీ పిల్లని అలా నిప్పిస ఇంజొరే ఈ మాట అంతా ఏసైతే బెదిరితే తలపురమినం తండ్రి ఆమేన్.